బాగా గమనించాల్సింది, నిన్ను ఆదరించగలిగింది దేవుని వాక్యం ఒక్కటే. దయచేసి నీ శ్రమలో నిన్ను ఆదరించగలిగింది దేవుని వాక్యము ఒక్కటే. నీ ఇబ్బందుల్లో, నీ కష్టాలలో నిన్ను ఆదరించగలిగింది, నిన్ను ధైర్యపరిచేది, నీ సమస్యల్ని నువ్వు ఎదుర్కోవటానికి కావలసిన సామర్థ్యతని ప్రసాదించేది దేవుని యొక్క వాక్యమే. హల్లెలూయా. కాబట్టి ఆ వాక్యాన్ని ఎంత నువ్వు వింటే అంత మంచిది. బైబిల్ సెలవిస్తా, వినుట వలన విశ్వాసము కలుగును. విశ్వసించిన ప్రతి వాడు కూడా దేవుని యొక్క గొప్ప కార్యాలని తాను చూడగలడు. కాబట్టి ఆ వినేది యేసు ప్రభుల వారిని గూర్చిన మాటలే అయి ఉండాలని బైబిలు స్పష్టంగా సెలవిస్తారు.